두 분이 협력을 해서 패시네. 굵으면은 오래 타기 좋긴 좋죠. 예. 굵은 것도 있어야 되고, 조금 가는 것도 있어야 되고, 예. 그럽니다. 패기 힘든 거는 그냥 굵게만 해 놓으셔도 좋죠, 뭐. 아, 뽀개지긴 뽀개지네. 이게 아. 취미로 이게 해놓으신 거지. 제대로 뽀기려면 우리가 너무 좀 길어. 힘들다, 힘들어. 짧아야 되는데. 예? 그 옹 있거나 그러면 안 잘라주는. 이게 톱질을 할 때는 길게 해가지고 하나라도 덜 자르고 싶고, 아, 그렇죠. 또 도끼질 할 때는 아유, 조금 짧게 자를 걸 싶고, 막 그렇습니다. 자를 때는. 근데 이게 이거 잘할 거야. 쪼개는 것도 옛날에 찌질을 해봐서. 잘라야지. 가운데 쪽에는 안 될 걸. 약간 가생이를 약간 잘라야 될 걸. 예, 잘하시네. 벌써 가운데 자르면 안 되고 약간 가생이. 벌써 그런 말씀 하시는 분은 도끼질을 많이 해보신 거예요. 아니지. 저봐, 잠깐 봐. 조금 앞에를 치세요. 근데 아유. 옆에 하면 큰일 나는 거 이거. 옆에 하면 큰일 나. 다칠 수 있어요. 옆에 가운데 될 수 있으면 여기를 찍겠나 요렇게 요렇게. 아, 예, 맞아요. 요렇게 요렇게. 예, 아, 그래. 좋아. 그리고 그 물팍 조심하고요. 맞아요. 도끼질도 요령이 있어요. 어, 잘못 맞았는데. 잘못 맞았어. 근데 이제 유압으로 해가지고 있죠. 예, 이렇게 해가지고 십자로 해가지고 뾰족하게 예, 예, 물 넣으면은 예, 모타가 돌려가지고 유압으로 있죠. 예. 가운데 누른다고 뭐 그렇게요. 뾰족하게. 그럼 치면 안 되는데 이게 이제 그렇지 그렇게 때려야 되는 거야. 예, 이제 기술이 점점 더 느셨네. 아이, 이건 너무 두꺼운 거 아니야? 아, 그거는 너무 두꺼운 걸 한 번만 더 치세요. 그렇게 위험하니까는 예? 이거 위험하니까 아 힘들어. 가는 거는 세게 칠 필요 없이 그냥 살살 치시면 되죠. 뭐. 세게 치고 다치니까. 잘하시네.